โรคฮึดฮัด พัฒนา บูชาโป๊ เพราะเผลอโง่ทีละนิด คิดไม่เห็น ไม่มีใครตำหนิใคร เพราะใจเป็น ในเชิงเช่นเดียวกัน ไม่ทันรู้ รัฐบาลไหนในโลกสับโขกมัน ดูจะชอบเหมือนกันทำไก๋อยู่ พวกนักบวชแอบหาภาพมาดู คุณครูรู้พลางศีลโป๊โย้ได้ไกล ความก้าวหน้าทางเนื้อหนังอย่างนี้เอง ครั้นพัฒนาจบเพลงไม่ไปไหน บูชาโป๊ถึงทูลหัวมั่วกันไป โลกยุคใหม่ต้องไม่โง่หยุดโป๊ที ตามธรรมดาถ้าไม่มีความเปลี่ยนแปลง มาบังแฝงคนจะเบื่อจนเหลือที่ จะเป็นคนทนอยู่ในโลกนี้ หนักเข้ามีแต่อยากจะดับไป ดับจากโลกเพราะโลกมันน่าชัง แต่ใครบ้างรู้สึกเช่นนี้ได้ เพราะโลกมีอนิจจังบังเอาไว้ คนเราไซ้อนิจจังขังตัวเอง ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตี้ตางต้านเจ้าอาวาส ตางป้อแก่ป้อแคว่น ได้เปิดออกต๋ามหอกระจายข่าวเสียงต๋ามสายของวัดของบ้าน ในยามเจ๊า หื้อญาติโยมตังหลายได้ฮับฟังกั๋นก็ดี และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางโทรศัพท์มือถือ หรือตางวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์ของวัดวังสิงห์คำอยู่ทั่วโลก รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ น้อมนำธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสนาหื้ออี่ป้ออี่แม่ ป้อออกแม่ออก ได้ฮับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นในวันนี้ ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ หลังจากตี้ได้พักได้ผ่อนกั๋นมา ในวันหยุด เฮาก็หยุด วันทำก๋านทำงานก็เริ่มทำก๋านทำงานกั๋น ในช่วงนี้ยามเจ๊าอากาศเย็นสบาย จะว่าหนาวก็บ่หนาว หมอกม่วน แต่บางตี้ตี้มีป่าเขาลำเนาไพรต๋ามเชิงเขา ก็อาจจะเย็นลง อุณหภูมิอาจจะลดลงพ่อง ตางท้องฟ้าต๋อนนี้ก็แจ่มใส เมฆฟ้าเมฆฝนก็คงจะสั่งซาหายไปพ่อง เพราะว่าเป๋นช่วงตี้จะเข้าสู่ฤดูหนาว แต่ก็อาจจะยังมีอยู่ฟ้าฝน เพราะในช่วงหลังๆ มานี้ กวมตี้เปิ้นจะลอยกระทงกาเดือนยี่กั๋นนี้ ยังจะมีฟ้ามีฝนอยู่ ก็เป๋นเรื่องของตางธรรมชาติ แล้วสภาพอากาศจะอี้ก็ดูแลผ่อกอยเน่อในสุขภาพร่างกาย นอนก็ปกติเมื่อหน้าฮ้อนเฮาจะบ่ห่มผ้า แต่พอเข้าหนาวมานี้ เย็นมานี้ก็ต้องหื้อความอบอุ่นกับร่างกาย ห่มผ้าห่มหยังตวย กิ๋นข้าวกิ๋นน้ำกิ๋นอาหาร ก็คัดกรองกั๋นพ่องเน่อ โดยเฉพาะผู้สูงอายุเฮา อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ จะไปกิ๋นไปเลยก็บ่ได้ ต้องดูแลผ่อกอยตวย อันนี้ก็โดยความเป๋นห่วงจากตางรายการเน่อ จากตุ๊ลุงในวัง มาเถิงวันนี้ก็มาฟังพระธรรมเตสนากั๋นต่อในเรื่องรัตนมณีกุมารมดส้ม ซึ่งได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังผ่านไปกั๋น 10 ต๋อนละ ใก้ตี้จะปริปูรณังลงไปแล้วเน่อ เหลือแถมประมาณสองผูก หรือแถมประมาณสองสามต๋อน ก็จะจบแล้ว ในต๋อนตี้แล้ว มาเถิงตี้โพธิสัตว์เจ้าของเฮานั้น หลังจากตี้ได้ทรงเปส ได้มาบำเพ็ง หรือว่ามาปฏิบัติธรรมในป่าเขาลำเนาไพร นอนอยู่งาบไม้ แต่ว่าในด้านของก๋านปฏิบัติฮักษาศีลกิ๋นตานนั้น ก็ได้ปฏิบัติต๋ามตลอดจ๋นกระทั่งได้ศรีภริยาก็คือปิมปา ซึ่งก็ได้ป้อพญาได้หื้อมาเป๋นกู้เป๋นกิม ด้วยความโผดความเกลียด ตึงสองก็มาอยู่ตวยกั๋นในป่าเขาลำเนาไพร ตางโพธิสัตว์เจ้าก็นอนอยู่บนง่าไม้ ปิมปาน้องไท้ก็เอาหัวหนุนฮากไม้นอนอยู่ตี้ปื๊นต้นไม้ โดยปุญญาปารมีธรรมตี้ตึงสองได้กระตำบำเพ็งมา ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ส่องฮู้เล็งหันในบุญญาปารมีธรรมของโพธิสัตว์เจ้า ก็จึงได้สั่งหื้อวิสุกรรมเทพบุตรได้ลงมาเนรมิตผาสาทแก้ววิมานคำสามหลัง แห่แวดล้อมไปด้วย เครื่องติ๊บตังหลาย ตลอดจ๋นเนรมิตเสื้อผ้าอาภรณ์ เครื่องใจ๊ไม้สอย หม้อไหตะไหลปากอย่างต่างๆ ล้วนแล้วเป๋นด้วยแก้วด้วยแสงหมด งามแพรวพราว ประกายแวบวับแวบแวบ หม้อไหตะไหลปากเป๋นแก้วเป๋นคำหมด แล้วก็เสกเป่าหื้อตึงสองนอนสลบไปกำ บ่หื้อตวงบ่หื้อติ๋ง แล้วก็เปลี่ยนวัตถาเสื้อผ้าตี้มันปุดมันขาด ตี้แม่นางปิมปาก็ดี ตี้โพธิสัตว์เจ้าใส่ก็ดี เอาออก แล้วก็เอาผ้าติ๊บมาซูบมาสอดเปลี่ยนหื้อ แล้วก็เอาน้ำวิเศษหยอดหด หื้อส่องสลี มีเตจะฤทธี วรรณะผิวพรรณงามดีขึ้น พอทุกอย่างเรียบร้อย ก็คืนมนต์แล้วหื้อตึงสองสะดุ้งตื่นขึ้น พอโพธิสัตว์เจ้ากับแม่น้องปิมปาตื่นขึ้นมา โอ้ มาหัน อะหยังตะกี้เฮานุ่งผ้าปุดผ้าขาดนี่ บ่าเดี่ยวนี้ยังเป๋นผ้าตี้สวยสดงดงาม ตลอดจ๋นตี้อยู่ตี้นอนก็ยังมาเปลี่ยนไปเป๋นแก้วเป๋นคำวับวับเบ็บเบ็บหมด แล้วก็ไปหันลายสือหรือหนังสือตี้วิสุกรรมตี้พระอินทร์เปิ้นได้สั่งไว้ ก็แต่งแต้มเขียนไว้หื้อ ก็ฮู้ได้ตันทีว่าโดยปุญญาบารมีของพระองค์ จากนั้นตึงสองก็อยู่ตวยกั๋นปฏิบัติธรรม ปฏิบัติศีลธรรมกรรมฐานมา บ่เมินบ่นาน พระอินทร์ก็สั่งหื้อวิสุกรรมลงมาเนรมิตสระหรือว่าหนองน้ำ หื้อใก้ๆ หั้นแหม ในหนองหั้นก็มีรัตนมณีแก้วอย่างต่างๆ มีปู มีป๋า มีสิงสารสัตว์สอดล่าไป เป๋นตี้ละเมาเอาใจ๋ ตึงสองก็ได้ปฏิบัติธรรมมาตลอด และย้อนกล่าวเถิงมีเศรษฐีในห้องเมืองปาราณสี เศรษฐีผู้นี้ก็มีข้าทาสบริพารประมาณ 500 อยู่ปฏิบัติปัดปู เป๋นข้าใจ๊บริวารพวกพ้อง แต่ว่ามาหลังๆ นั้น ความเป๋นอยู่ตกอับตกจ๋น เศรษฐีก็เลยก๋ายเป๋นคนจ๋นไป ขายสะปะสะปัน มีอย่างตี้ปอจะขายได้ก็ขาย จ๋นสุดท้ายเหลือก้าข้าทาสบริพารประมาณ 500 เยียะจาใด ก็เลยไปเซาะถามขายข้าทาสบริพารหื้อเปลี่ยนเจ้าของ ถามใผตี้ไหนก็บ่มีใผเอา เพราะบ่มีสตางค์จะซื้อ จ๋นไปปบไปปะใส่โพธิสัตว์เจ้ารัตนมณีกับแม่น้องปิมปา ก๋างหนตาง ตี้ก่ำลังเตียวไปเตียวมาหั้น ก็ได้เข้าไปปบปะแล้ว มานวะก็ถามขายข้าทาสตี้ 500 เนี่ย หื้อกับโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็สอบถามไปถามมาก็ จะขายเต้าใด เศรษฐีตกอับนี้ก็บอกว่า เออ ขาย 500 ก็ปอละ รัตนมณีได้ฟังก็มีจิตใจ๋ผ่องแผ้วโสมนัสสา กึ๊ดว่า เออ ก็บ่เป๋นหยัง มอกอี้มอกปอซื้อได้ อ่ะ เฮาตกลงจะซื้อ จากนั้นก็จวนเศรษฐีเฒ่านี่ไปตี้ผาสาท แล้วก็บอกหื้อเอาไปเงินคำ เศรษฐีไปเถิงไปหัน โอ้ ตึงผาสาท ตึงอะหยังข่วงต่างๆ เป๋นแก้วเป๋นคำ วับวับเบ็บเบ็บ ตกขะป้าสะดุ้งเหมือนกั๋น พอตั้งสติได้ก็สั่งหื้อลูกน้องขนเอาเงินเอาคำ โอ้ ได้เป๋น 5-6 วันปู๊น เจียนจะแล้ว อันเนี้ยเป๋นเงินก้าตี้ขายทาสคนใจ๊ 500 หื้อกับรัตนมณี และในขณะนั้นก็มีพญาเจ้าเมืองตี้ปกครองบ้านแว่นแคว้น จื้อว่าเมืองมัตตรัฐะ เมืองมัตตรัฐะนี้ก็เกิดเหตุก๋ารณ์ตี้จาวบ้านจาวเมืองตุ๊กข์ยากกั้นอยากอาหาร โอ้ บางคนก็หิวจ๋นต๋าลาย บางคนก็บ่มีอันจะกิ๋น เยียะจาใด ต๊าวพญามัตตราชก็มาพิจารณาว่า เออ จะเยียะจาใด จะแก้ปัญหาจาใด หื้อกับไพร่ฟ้าประชาราษฎร์ หื้อมีความเป๋นอยู่ตี้ดีขึ้นมาเหมือนเก่าเหมือนเดิม ก็เลยฮ้องเสนาอำมาตย์ตังหลายหื้อปากั๋นมาประสุมจุมนุมปรึกษากั๋นตี้ท้องพระโรงหอผาสาท เสนาอำมาตย์ก็ปากั๋นมาเฝ้า องค์ต้านเจ้ามัตตราช หรือว่ามัตตราจา หันเสนาอำมาตย์มาพร้อมกั๋นก็ปรึกษาหารือกั๋นว่า ต้านตังหลาย บ้านเมืองเฮานี่มันบ่เหมือนเมื่อก่อนแล้วลูก เงินคำก๋ำเกื้อก็บกบางลงติ๊กๆ โอ้ ลาบลาก็ปี้น้องจาวประชาตุ๊กข์ยาก ข้าก็มาอินดูจะเยียะจาใด เงินคำมีตี้ไหนก็เอามาจกมาจ่าย แล้วก็หมดเสี้ยงไปติ๊กๆ ซ้ำบ่ใจ้ว่าหาง่ายเหมือนเมื่อก่อน ก็มากึ๊ดผ่อว่า เออ หื้อสูเจ้าตังหลายเนี่ย ปากั๋นไปแอ่วเซาะก๊าเซาะขายลอ ข้าจะปั๋นเฮือหื้อสูเนี่ยไปแอ่วก๊าเจ็ดลำ ไอ้เฮือเจ็ดลำนี้ ลำตี้นึ่งหื้อใส่แก้วแสงมณีของวิเศษ แก้วแปงก้าต่างๆ เนี่ย ประมาณ 3 โกศคำ ส่วนแถมหกลำนั้นก็ใส่แสงข้าวแสงเงินต่างๆ แล้วก็หื้อสูเอาไปเซาะขายเน่อ หมู่เสนาอำมาตย์ก็นบน้อมอาชญา ก็จวนกั๋นตบแต่งแล้ว พร้อมตึงของเปิ้นของตั๋ว ประมาณ 500 กว่าลำ ได้เวลาก็จิสะโป้ก จิหมอกหนาด บอกสัญญาหื้อกั๋น จากนั้นก็เคลื่อนเฮือนะออกไปต๋ามนาวา ไปต๋ามลำน้ำ ไปต๋ามลำดับ จ๋นไปเถิงเมืองปาราณสี ก็ปากั๋นเข้าไปจอดไปยั้งตี้ต้าน้ำฮิมเมือง ป้อก๊าตังหลายก็ตึง 500 นั้น โอ้ ใจ๋ดี เบาะจิ บ่ทบจิ บ่สะโป้กสัญญาณหื้อจาวบ้านจาวเมืองฮู้ข่าวว่า เออ มีป้อก๊านายขายมาเน่อ หมู่จาวบ้านจาวเมืองฮู้หันก็ปากั๋นมา เปื้อจะมาเซาะมาซื้อ ก็ปรากฏว่าหมู่อำมาตย์ก็บอกหื้อว่า เออ มานี่เปื้อเอารัตนมณี แก้วแสงแหวนคำต่างๆ เหล่านี้ เอามา แล้วก็ก่อนตี้จะก๊าจะขาย เปิ้นก็เอารัตนมณีประมาณเกิ่งหมอกเป๋นของปัณณาการนี่ เอาไปยอตำไปถวายหื้อกับพญาเจ้าเมืองปาราณสี แล้วก็บอกข่าวถามขายเงินคำตี้เอามาเนี่ยในสะเปาถามขาย พญาเจ้าเมืองปาราณสีก็บอกว่า โอ้ มันนักหนาปาป้านจะอี้ เฮาก็บ่คงบ่ซื้อได้ บ่มีหยังซื้อ ก็เลยออกหื้อเสนาอำมาตย์ไปปกเป่า ว่าใผจาวบ้านจาวเมืองเฮาเนี่ย ตี้ปอจะซื้อแก้วแหวนเงินคำเจ็ดเฮือสะเปานี้ได้ ข้านี่ซื้อบ่ได้ หมู่อำมาตย์ตังหลายก็ปากั๋นไปปกเป่าข่าวสารเหล่านี้ หื้อกับจาวบ้านจาวเมือง ตี้ปอจะมีทรัพย์สินสลิงคาร เป๋นเศรษฐีมหาเศรษฐีหมู่นี้ ว่าใผจะสู้พ่อง ใผปอจะสู้ก้าราคาได้ อันในต๋อนตี้แล้วเตสน์มาเถิงตั๊ดตี้นี่ เวลาหมด จบลงไปในต๋อนตี้ 10 วันนี้ก็มาฟังกั๋นต่อในเรื่องของรัตนมณีกุมารมดส้มเน่อ ก็ฟังกั๋นต่อ แม่อุ๊ยม่อนแสงคำ ฟังเน่อ แต่ว่าเปิ้นเตสน์ออกตังปู๊น ถามแม่อุ๊ย ใค่ได้ยินรัตนมณีอะ กุมารมดส้มมีตี้ไหน วันนี้มาละ ต้องฟังแล้วก็จ๋ำตวยเน่อ แต่ละครั้ง แต่ละรายก๋านมันมีหลายอย่าง 96 ปู๊นแหมเรื่อง 104 นี่ก็แถมเรื่อง เพราะมันหลายสถานีจะไปสับสนเน่อ ณ โอกาสบัดนี้ เจิญจวนทุกท่านตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องรัตนมณีกุมารมดส้ม ในต๋อนตี้ 11 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ตัสสะ วะจะนัง สุตวา พรหมทัตโต ปีติสุมะโส อะโหสิ สาธะโว ดูราสัปปุริสะตังหลาย สาระนิยายอันนี้จักกล่าว อัฏฐะ เอโก มหาเศรษฐี เตสัง วะจะนัง สุตวา อาหา ตถา อัฏฐะ ในกาละเมื่อนั้นเล่ายังมี เศรษฐีเก่าผู้นึ่งนา ได้ยินวาจาเขากล่าว จึงนบน้อมน้าวกล่าวไขสารว่า ข้าแด่พระภูบาลบรมนาถ ตังอำมาตย์และเสนา ก้าอันมาในผาสาทเต๋มห้องราชสนามคำ ผู้ใดก็มีเงินหนานำและเจ้า ต๋ามตี้ข้าเฒ่าได้หันมา ยามเมื่อจะต๋าข้าตกยากได้ลำบากเหลือหลาย ได้เตียวแอ่วขายธาตุข้าไปพับไขว้หน้าในเมือง แผวพระบุญเรืองเจ้าฟ้าก็บ่ซื้อธาตุข้าสักคน ข้ามีความจ๋นใจ๋หิวหอด ตุ๊กดาวรอดแดนไก๋ บ่มีใผซื้อไว้ได้ จึงไปปบสองหน่อไทยผิวพาง ตี้ก๋างหนตางไขว้เส้น เขาว่าจักไปแอ่วเล่นในป่ารา ข้าก็ถามขายต๋าสา 500 แก่สองหนุ่มน้อยเมียผัว เขาก็บ่กลัวยังกล้า บ่จ๋าว่ากำสัง ฮับซื้อเอายังธาตุข้า ตัง 500 เหล่าต๋าสา แล้วสองข้าก็ปาเอาข้าปิ๊กปอกนาสู่ดงไพร ข้าก็ต๋ามหลังเขาไปเข้าป่ากับสองหน่อลาสู่ดงเขียว ในวันเดียวไปฮอดจุจังจอดเกหา งามนักหนาผาสาทใสวาวาด โดยคำแดงแก้วสีแสงเรืองวิลาศ เหมือนผาสาทเมืองสวรรค์ คนญิงจายหันหลายหมู่ปากั๋นอยู่เต๋มหอ เสียงกาละสับ เสียงซอสนั่นก้อง เสียงปาดก้องม่วนม่วนนาน เหมือนเสียงสวรรค์จั๊นเก่า เรืองเรื้อเล่าเหลือหลาย เครื่องประดับก๋ายล้วน โดยแก้วงามเลิศแล้วจุอันอัน หิรัญญสุวรรณกองโกศก็บ่อาจนับได้หนอ กะนานาเต๋มปื๊นถุนผาสาท สอยเงิน 500 ข้าคนเอามา ยิ่งกว่านั้นนาหน่อลายังแบ่งปันแก่หมู่ข้าตังหลาย เสี้ยง 350,000 ข้าโสมนัสจื้นเหลือตรา ได้ขนเอาเงินมาไว้บ้าน ข้าได้เล่าต้านบอกต๋ามมี ขอพระราชาธิบดีและป้อก๊าอำมาตย์ตุ๊กถ้วนหน้า จุ่งฟังกำยังเรื่องเจ้าองค์คำข้ากล่าว เมื่อนั้นพรหมทัตเต้าปาราณสี ตังเศรษฐีและป้อก๊า ตุ๊กถ้วนหน้าได้ฟัง ก็มีปีติบังเกิดสู่ จึงใจ๊เสนาผู้ต่างๆ หื้อไปราธนาพระนอรา เสนาก้มเกล้ากราบวันตา แล้วก็ลีลา กลอยกลาดจากผาสาทลงไป เข้าสู่ดงไพรฟ้าวฟัง เตียวบ่ยั้งแดนใน คราวต่างไก๋ดันดาว จ๋นผดรอดเต้าโพธิญาณ ในดงด่านยามเตี้ยง เสนาเงี่ยงจักขุต๋า ผ่อสุวรรณาผาสาทแก้ว งามผ่องแผ้วใสแสง เป๋นคำแดงนิกจาติ งามวิราชหลายเหลือ ยายโจดเจือเหนือไต แก้วก่อไว้ก๋องกั๋น บ่เกยหันในแหล่งลา ต้านป้ออาสบกวาง เล็งผ่อดวงแก่นแก้ว งามเลิศแล้วเงินคำ หยาดยายตำก๋องก่อ เหมือนดั่งจ้อหินผา ยามนั้นเสนาคนฮับใจ๊ ก็ขึ้นไปนบกราบไหว้ถวายสาร ยังโพธิญาณต๋นผ่านแผ้ว ว่าข้าแด่พระหน่อแก้วบุญจู บัดนี้พญาตู่ฮูแจ้งแต่งใจ๊หื้อผู้ข้าไหว้อาราธนา เข้าไปสู่เวียงปาราแคว้น ห้องบ่หื้อได้ข้องขัดขาม โพธิสัตว์เจ้าได้ยินกำอำมาตย์เจ้าน้อยนาถโพธิสัตตา ก็เสด็จลีลายัวริญาติลงจากผาสาทหอคำ ต๋ามดั่งกำอำมาตย์เฒ่าเตียวไต่เต้าต๋ามตังใจ๋ เตวดาตังหลายนั้นเล่าก็ตวยใฝ่เฝ้าบุญเรือง จ๋นไปเถิงเมืองพระบรมนาถ ขึ้นผาสาทราชายกมือวันตาก้มเกล้าว่า ข้าแด่พระเป๋นเจ้าบุญมี ผาปาราณสีกว้างใหญ่ พระบาทไท้มีก๋านสัง จึ่งใจ๊คนไปบอกยังข้าเจ้า หื้อมาน้อมเฝ้านี้จา เมื่อนั้นพญาปาราต๋นใหญ่หันพระหน่อไท้รัตนมณี มีโสภากยรังสี วิราชบรมนาถบ่เกยหัน ยินอัศจรรย์ใจ๋เต๊า จึ่งมีวจนะกล่าวกำถาม ว่าดูราใจ๊รามหนุ่มน้อย แต่ก่อนกูป้อยบ่เกยหัน ในดงในป่าดงตันตี้มึงอยู่ กูก็เกยเข้าไปสู่หลายหน บ่เกยหันบ้านคนสักหยาด บัดนี้ป้อยมีผาสาทสีใส มึงลุกตี้ไหนมาอยู่หั้น ขอใค่บอกจั้นความมี เมื่อนั้นเจ้ารัตนมณีต๋นองอาจ เมื่อเต๊าพรหมทัตราชถามมา เจ้าก็จินตนากึ๊ดสอด จักบอกเรื่องตลอดตังหลาย เจ้าจึ่งถวายอภิวาทว่า ข้าขอนบพระบาทเจ้าผู้บาน ข้าขอไขก๋านแต่เก๊า ข้าบาทเจ้าเป๋นลูกเลี้ยงโอสกี ได้ปาตั๋วหนีเข้าป่า นบน้อมกว่านาภาวนา บ่มีวัตถาผ้าใส่ เอาแต่เปลือกไม้หุ้มอัตตา กิ๋นมูลผาลาลูกไม้ ตุ๊กวันใจ๊ใจ๋เป๋นนิรันดร์ เอกติวสัง วันนึ่งเล่า ข้าพเจ้านั่งภาวนา บนนิโคธางาไม้ มีคนมาน้อมไหว้หลายเหลือ ตกออกเหนือใต้แจ้ง บอกว่าพญาเจ้าแตงเข้าไป ยับเอาข้าแต่ดงไพรป่ากว้าง มาเฝ้าพระเจ้าจ๊างก๋างหอคำ คนหนานำแต่เล่า โห่ใส่ข้าเจ้าปู๋ยินกลัว แล้วพระเหนือหัวโพธิราช ก็จับนางนองนาฏปิมปา หื้อเป๋นภริยา เมียมิ่งข้าเจ้าขิงข้องใจ๋ ฟั่งหกเข้าดงไพรป่าไม้ นางน้องไท้แล่นต๋ามหลัง จ๋นพดแผ่วยังตี้ ข้าเจ้านบนั่งเฝ้าภาวนา ในคืนนั้นนา น้องนาฏนอนหัวปาดหากลุกขา ข้าก็ภาวนาบนง่าไม้ จ๋นคนนั้นไกลรุ่งราตรี ปูนอัศจรรย์มีเต๋มขนาด เกิดผาสาทแก้วสุวรรณา งามเหลือต๋าละ งามเหลือต๋าย้ายหยาด ลามผาสา สามผาสาทเรียงกั๋น มีหนังสือสำคัญแต้มไว้ พระหน่อไท้ขุนสวรรค์ ลงมาปั๋นแต่งสร้าง หื้อข้าอยู่อ้างต๋ามใจ๋ ร่วมนางกับสรีนงไวยนุจนาถ เป๋นดังข้าพระบาททูลถวายบัดนี้แลนา ต๊าวพรหมทัตต๋นใหญ่ได้ยินพระหน่อไท้ทูลสาร มีโสมนัสบานเบิกอา ฮู้ว่าเป๋นผัวลูกหล้านางปิมปา ฟั่งเสด็จลงมาหาเจ้าว่า ดูราจายหนุ่มเนาเขยควร ป้อยินอัศจรรย์ใจ๋ หลายหลากแต่ก่อนนั้นหากมอมมัว ก๋ายาตั๋วหมองหม่นเศร้า บัดนี้เรื่องเรื่อเล่าเหมือนคำ ปอจ๋นป้อนี้จ๋ำบ่ได้ แล้วก็ถามหาลูกไท้จื้อปิมปา เจ้าบ่ปอบ่ปามา หาป้อนางน้อยหน่ออยู่หนไหน พระจอมไตรบรมนาถนบน้อมบาททูลสาว่านางปิมปาเมียข้าอยู่ในก๋างป่าดงดำ สถิตอยู่ในหอคำผาสาท บ่มีเคราะห์ร้ายปาดประก๋านใด บ่มีโรคาภัยโจมจื้น คนหลายหมื่นเฝ้าแห่นห่วง ยามนั้นต๊าวหอหลวงพรหมทัตราชได้ฟังเจ้าน้อยนาถทูลสาร ก็โสมนัสบานเบิกอา เหมือนจักได้ขึ้นจั๊นฟ้าตาวติงสา ฝ่ายเสนาและอำมาตย์พราหมณจาติเศรษฐีกหบดีหลายเผ่าได้ยินเจ้าเล่ากำมา ต่างก็โสมนัสสาจื้นยาว ฮู้ว่าเป๋นลูกเขยต๊าวพรหมทัตผู้บาน ก็สาธุก๋านพร้อมหน้า ยามนั้นพระเจ้าฟ้าปาราณสี จึงเผยวจีบอกเล่ากับโพธิสัตว์เจ้ารัตนมณีว่า บัดนี้มีป้อก๊าสะเปาใหญ่จากเมืองมัตตราชใส่ครัวมาเจ็ดลำ นาว่าสะเปาใหญ่กว้าง มีครัวหลายอย่างก้าหลาย อ้างว่าจะขายหื้อแก่คนผู้เดียวเต้าอั้นนา เศรษฐีในเมืองเฮานั้น ทุกคนต่างก็โจนกำกึ๊ดเสี้ยง แป๋งหน้าเมี่ยงบ่อาจอาสา เพราะก้านักหนาบ่น้อย ตั้ง 500 เล่มครัวหลาย ตี้นั้นพระบุญผายยอดซอยว่า ข้าม่อนน้อยจักข้ามอาสา บ่หื้อใผมาจิ่งได้ข้ามซื้อไว้แต่เดียวดาย แม้นว่าก้าหลายแสนโกฏิล้าน ข้าบ่ย้านจักข้ามอาสา ยามนั้นฝูงเสนาและอำมาตย์ตังพราหมณจาติและเศรษฐี เขาก็มีใจ๋ดีโจมมาก พญาเจ้าก็หากจื้นจมบาน นายสะเปาก็วันตนาก๋านกราบไหว้ ยังเจ้าหน่อไทยรัตนมณี เขามีใจ๋ยินดีเหลือขนาด ว่าสินก๊าจักขายขาดตังมวล เขาก็จวนกั๋นนบกราบไหว้ ยังเจ้าหน่อไทยโปธิญาณก็มีวันนั้นแลนา โส มหาสัตโต ส่วนว่ามหาสัตว์เจ้าต๋นหน่อเนาบุญเหล่า กั๋นว่าฮับเอาครัวป้อก๊าแล้ว ก็จวนเอาป้อก๊าแก้วตังหลาย เตียวตี๋นย้ายเต่าไต่เข้าสู่ดงใหญ่ไพรหนา เข้าแผ่วผังกาผาสาทของเจ้าน้อยนาฏรัตนมณี เจ้าก็มีวจีถามป้อก๊ายังราคาก๊าครัวขาย นายสะเปาก็บรรยายความเล่า เฮือลำนึ่งเต้ามีแสงดีสองโกฏิ ส่วนหกลำนั้นโสดใส่ครัวมา เป๋นแสงเข้ากะนะนาล้นกา ขอพระหน่อลาฮู้ราคา ก๊ามันนั้นนามีมากแก้วแก่นเต้าหมากฟักหมากกลมงาม หากกลมงามเป๋นราคาต๋ามจดบอก ขนาดมอกน้ำหนักมันมี 120,000 นา เลยกว่าส่วนราคาก๊าแก้ว ส่วนราคาก๊าแก้วแสงเกิ่งโกฏิต๋าแดงบอกถอย ครัวเพชร 500 สำเปา ราคาบ่เบาแต่เล่าเป๋นก๊า 593 กึ๊ดเป๋นเงินต๋ามบอกหื้อ 19 ตื้อ แต่งปันมา เมื่อนั้นโพธิสัตตาบรมนาถ จึงหื้อโอกาสเขาจวนกั๋นมา ขนหาบลงนาวาเป๋นหมู่ จ้วยกั๋นอยู่ถ้วน 7 วัน เต๋มเฮือลำ 500 แล้วก็กล้ากลาดแก้วอำลา ปาลำนาวาปิ๊กปอก ทะลุพดออกทะเลเลิง จนจุจอดเถิงเมืองมัตตราช เถิงแล้วหมู่อำมาตย์และเสนา ก็เข้าเมือตูลสาพระบาทว่า ข้าแด่มหาราชเจ้าราชาผู้ข้าปานาวา ไปรอดจุจ๋ำจอดเมืองปาราณสี ยังมีมหาเศรษฐีผู้นึ่งเล่า เงินคำตุ้นเต้าเหลือหลาย ผู้ข้าเอาขายปั๋นหื้อตาน บ้านเฮือนอยู่ในด่านดงนา ผู้ข้าก็ได้เงินคำมาหลายโกด เต๋มแต่โสดเสี้ยงสะเปา เงินคำยังบ่เนาจะเสี้ยง กล่าวกำเกลี้ยงกราบทูลสาร เมื่อนั้นพระผู้บานยอดเหง้า ผู้เป๋นเก๊าแห่งหอคำ เจ้าก็มีกำจมจืน เพราะได้เงินหลายหมื่นคำค่า มัตตราชาเจ้าฟ้าก็ลองเรียกตุ๊กนายังคน หื้อปากั๋นขนไปใส่ไว้ในเล่มสร้างใหญ่เต๋มหอ ล้วนแต่เงินคำหน่อเหลื่อมมะมาบ เต้าปีติอาบโถมมนา ก็มีวันนั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา รัตนมณีกุมารมดส้ม ต๋อนตี้ 11 ก็บังคมสมเร็จเสด็จ รัตนมณีกุมารมดส้ม จบไปแถมต๋อนนึ่งเนาะ ใก้จะอวสานละ ในต๋อนนี้ โพธิสัตว์เจ้าได้ฮับไถ่ซื้อแก้วแหวนเงินคำตี้พญามัตตราชได้มาประกาศขายตี้เมืองปาราณสี ซ้ำต๋อนนี้ไปเจอกับป้อของปิมปาละ เรื่องราวจะเป๋นจาใดยังบ่เล่าหื้อฟังเตื้อ เดี๋ยววันพูกก็ก้อยฟังในต๋อนต่อไป ถ้ามีเวลาก็อาจจะอวสานวันพูกเนาะ ถ้าบ่มีเวลาหรือเวลาน้อยก็อาจจะเลื่อนไปแถมเจ๊านึ่ง ติดต๋ามฮับฟังกั๋นไปเนาะ ธรรมเตสนา ญาติโยมตังหลายฟังแล้ว เก็บแกะกรไก๋ เอาแก่นสาร น้อมนำไปกึ๊ดพิจารณา เอาไปประพฤติปฏิบัติเนาะ โดยเฉพาะเรื่องราวสารธรรม หลวงพ่อตุ๊กตะเฮา ก่อนตี้ต้านเจ้าจะมาได้ดิบได้ดี ก็ด้วยปุญญาปารมีธรรม จะตุ๊กข์จะยากปานใด ก็บ่มีจิตใจ๋คิดคดนอกจากศีลจากธรรม จะตุ๊กข์จะยากปานใดก็เอาศีลเอาธรรม น้อมนำมาประพฤติปฏิบัติ บ่ใจ้ว่ายากจ๋นแล้ว ไปปล้นไปจี้ ไปลักฉกชิงวิ่งราว ก่อกรรมกระตำเวร อันนั้นบ่มี ตุ๊กข์แต่ตังนอก แต่ใจ๋บ่ตุ๊กข์ จ้วยสงเคราะห์อนุเคราะห์ แม้กระทั่งตี้บุญญาปารมีส่งเนี่ย ไปจ้วยมดส้มบ่ได้ หันมดส้มแป๋งฮาง อินดูมดส้มปักขวิกปิ๊กขวอม ไปจ้วยแป๋งบ่ได้นะ แล้วก็ได้โดยบุญอันเนี้ย จ๋นมาเถิงปัจจุบันนี้ เดี๋ยววันพูกไว้เล่าหื้อฟังแหมกำเนาะ ฟังแล้วก็แกะจดจ๋ำเอา วันนี้ก่อนตี้จะได้นำรายก๋านจากญาติโยมศรัทธาไป ก็ในต้ายรายก๋านก็ขออนุโมทนา และก็ประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายเนาะ ก่อนอื่นก็ต้องขออนุโมทนาบุญกับป้อแม่ปี้น้อง ญาติธรรม ญาติโยมสาธุชนทุกท่าน ตี้ได้ร่วมโมทนาสร้างตานะปารมีธรรม ในก๋านทำบุญตอดกฐินสามัคคี ตี้วัดวังสิงห์คำก็ดี หรือตี้ประกาศเจิญจวนไปตี้วัดฝายหิน ตี้วัดหนองก๋ายและหลายๆ วัด โดยเฉพาะตี้วัดวังสิงห์คำ ตุ๊ลุงก็ได้ฮับความเมตต๋าจากญาติธรรม ญาติโยมตี้ติดต๋ามฮับฟังรายก๋าน ได้ร่วมโมทนาบุญบริจาคจตุปัจจัย เป๋นเจ้าภาพตอดกฐินสมทบ คนละก๋อง สองก๋อง สี่ซาห้าก๋อง 10 ก๋อง หรือบ่เป๋นก๋อง ก็สุดแล้วแต่ ได้รวบรวมร่วมแรงร่วมใจ๋กั๋นเน่อ จ๋นตานตอดกฐินได้ผ่านป๊นไปเรียบร้อยละ เมื่อวันอาทิตย์ตี้ 4 พฤศจิกายนตี้ผ่านมา ก็ได้ปัจจัยประมาณ 400,000 กว่าบาท เปื้อตี้จะได้เป๋นก๋องทุนในก๋านพัฒนาก่อสร้างห้างแป๋งของวัดวังสิงห์คำต่อไป ก็ขอบคุณในเมตต๋าจิตเมตต๋าธรรมของญาติโยมศรัทธาเน่อ กฐินนั้นมันเป๋นกฐินกาล กฐินกาลเวลา มีโอกาสมีเวลาเพียงแค่ 1 เดือน ก็เหลือบ่เถิงละ ไปสิ้นสุดวันสุดท้ายก็คือวันลอยกระทง อันนี้เป๋นวันสุดท้ายของก๋านตอดกฐิน แล้ววัดนึ่งก็ฮับได้เพียงครั้งเดียว จะฮับซ้ำซ้อนกั๋นสองเตื้อสามเตื้อก็บ่ได้ ผิดวินัย ผิดระเบียบกฎ บ่ได้อานิสงส์อะหยัง เพราะฉะนั้นวัดวังสิงห์คำ หรือวัดต่างๆ ตี้ได้ฮับกฐินตี้ตอดกั๋นไปแล้ว เถิงแม้นวันนี้จะมีมหาเศรษฐีมาขอตอดกฐินแหมสัก 10 ล้าน 20 ล้าน ก็ฮับบ่ได้เน่อ วัดไหนฮับไปนี่ โอ้ จ๋มธรณีเน่อ เปิ้นจะเล่าจะติจะฉิน บ่ฮู้ระเบียบ บ่ฮู้วินัยหยังกานี่ ถามว่าใค่ได้ปัจจัยก็ใค่ได้ แต่ว่าเปิ้นมีวินัยบัญญัติไว้ มีกฎระเบียบไว้ เพราะฉะนั้นเปิ้นเถิงบอกว่า ตุ๊ลุงเถิงเจิญจวนว่า กฐินมันเป๋นหน้าโอกาสตี้ปี๋นึ่งมีเวลาน้อยเน่อ มันบ่เหมือนผ้าป่า มันบ่เหมือนตานอย่างอื่น ต้านผู้ใดจะร่วมก็ร่วม ก็ได้ฮับเมตต๋าจากญาติโยมทุกท่านเน่อ ได้ฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุง กับวัดวังสิงห์คำมา โอนมาพ่อง มาตี้วัดพ่อง ก็ขออนุโมทนาบุญขอบคุณ ส่วนต้านตี้มาแล้วบ่ได้ปบบ่ได้ปะตุ๊ลุง ก็ต้องขอสุมาอภัยเช่นเดียวกั๋น เพราะว่าต้องไปเจริญพุทธมนต์เป๋นประจ๋ำทุกปี๋ ตี้วิหารหลวงปู่บ้านอาจ๋ารย์วรินทร์ เปิ้นจะมีพิธีสมโภชกฐิน สืบจะต๋าหื้อกับคณะ แล้วก็ฉันเพลเสร็จก็ต้องนำปาประธานตอดกฐินมาเป๋นประจ๋ำเช่นนี้ เพราะฉะนั้นวันงานใผมาบ่ได้ปบได้ปะได้เจอ ขอสุมาอภัยเน่อ ถือว่าเฮามาเอาบุญร่วมกั๋น ขอบคุณทุกท่านตวย และถ้าโอกาสต่อไปมีข่าวสารอันใด ก็หวังว่าคงจะได้ฮับแรงจิตแรงใจ๋แรงศรัทธา จากญาติธรรมแฟนๆ รายก๋านมรดกธรรมกำเมืองเหมือนดังเช่นเคยเน่อ ขอบุญกิ๋นบุญตานได้อภิบาลปกห่มปกป้องคุ้มครอง หื้อญาติธรรม อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา เศรษฐีใจ๋บุญ นายทุนใจ๋ดี อุบาสกอุบาสิกาผู้มีบุญทุกท่าน ตี้ร่วมบุญกุศลกับตางวัดวังสิงห์คำนี้ ขอหื้อมีความสุขก๋ายสุขใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เปียธิโรคาโรคภัยไข้เจ็บตี้มีอยู่ก็ขอหื้อมลายหายไป อันใหม่ก็จะไปเข้ามาหาเน่อ ขอหื้อหนีไปไก๋ๆ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่กิ๋นอยู่ตาน ก้ำจุนพระพุทธศาสนาวัดวาอารามไป ปรารถนาอันใดตี้เป๋นไปโดยชอบต๋ามต๋ำนองครองธรรม ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้มีข่าวฝากประชาสัมพันธ์หลายตี้อยู่ ในวันอาทิตย์ตี้ 11 พฤศจิกายนตี้จะเถิงนี้ ขอเจิญฮ่วมงานวันกตัญญู ปี๋ตี้ 7 ของวัดสันทรายหลวงเน่อ วัดของน้องหล้าพระครูเอ๋ ตี้วัดสันทรายหลวงเปิ้นทำมาเป๋นประจ๋ำ มาปี๋นี้เป๋นปี๋ตี้เจ็ดละ วันกตัญญู น้อมรำลึกเถิงครูบาอาจ๋ารย์ ญาติกา ญาติโกโหติกา ตี้ล่วงลับดับขันธ์ไป ก็เจิญเน่อ ไปฮ่วมกิ๋นฮ่วมตานกับน้องหล้าตุ๊ปี้เอ๋ พระครูสังฆบริหารธรรมนูญ ธรรมคุโณเน่อ ตี้วัดสันทรายหลวงในวันอาทิตย์ตี้ 11 พฤศจิกายน เป๋นวันกตัญญู แล้วก็วันตี้ 19 อันนี้ก็จะเป๋นงานเปิดงานปอยหลวง ฉลองสมโภชวิหารหลวง และเจดีย์ ตลอดจ๋นวัตถุ ถาวรวัตถุต่างๆ 2 เดือนรวดเน่อ พฤศจิกา แล้วก็จากนั้นไปแถมเดือนก็วันตี้ 19 ธันวาเริ่มฉลองสมโภช แล้วก็จะมีงานปอยหลวง ก็เจิญจวนญาติโยมศรัทธาเฮาเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น วันตี้ 8 ตี้จะเถิงนี้ มูลนิธิครูบาเจ้าศรีวิชัย ร่วมกับญาติโยมศรัทธาสาธุชน จะได้ร่วมกั๋นทำบุญตอดผ้าป่า เปื้อสมทบซื้อกระเบื้องมุงหลังคาโฮงหลวงครูบา ตี้ลานสำนักงานมูลนิธิพระครูบา ตี้ใก้ๆ ลานครูบาเจ้าเชิงดอยสุเตพเน่อ เจิญญาติโยมไปฮ่วมกั๋นในช่วงบ่าย เปิ้นจะตอดผ้าป่า แล้วก็วันตี้ 9 อันเป๋นวันครบรอบ 84 ปี๋ก่ะ ถ้าจ๋ำบ่ผิดเน่อ 84 85 ปี๋นี่ ของก๋านสร้างตางขึ้นดอยสุเตพ โดยเมตตาบุญญาบารมีธรรมของต้านครูบาเจ้าศรีวิชัย เป๋นผู้นำตาง นำสร้าง เป๋นผู้ลงจอบแรก คือขบกแรกขุดหลุม โดยต้านครูบาเบิกฤกษ์นำ จ๋นสำเร็จเสร็จสิ้น และได้ใจ๊เป๋นหนตางขึ้นสู่อรหันตาวัดพระธาตุเจ้าดอยสุเตพ มาจ๋นเถิงปัจจุบันนี้ ทุกปี๋ทุกวันตี้ 9 พฤศจิกายน เปิ้นก็จะมีพิธีน้อมรำลึกเถิงบุญคุณของต้านครูบา ด้วยก๋านร่วมกั๋นทำบุญตักบาตรถวายมหาสังฆตาน ทำบุญสุนตาน เปื้ออุทิศหยาดน้ำหมายตานหื้อ ถวายแด่ดวงพระวิญญาณของต้านครูบา ตลอดจ๋นพระสงฆ์ สามเณร เศรษฐี ตลอดจ๋นผู้มีบุญกุศลตี้ได้ฮ่วมสร้างตางขึ้นเน่อ เฮาจะได้ร่วมกั๋นและบูรพกษัตริยาธิราชเจ้า เจ้าผู้ครองนครเจียงใหม่ เจ้าบ้านเจ้าเมืองต่างๆ เจิญญาติโยมไปฮ่วมกั๋นเน่อ ตี้ลานครูบาในวันตี้ 8 และก็วันตี้ 9 โดยพร้อมเพรียงกั๋น วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง ชน รับฟังบรรยายพิเศษ ก้าวต่อไปของประเทศไทย กรมฝนหลวงและการบินเกษตร จัดงานวันพระบิดาแห่งฝนหลวงประจำปี 2561